폭분자, 몸속 활력을 올려주는 자연보약. 폭분자. 알고 먹어야 약이 됩니다. 폭분자의 효능 5가지 알려드려요. 1. 남성 건강 개선. 폭분자는 전통적으로 정력 강화와 전립선 건강에 도움을 줍니다. 2. 항산화 작용. 안토시아닌이 풍부해 세포 노화를 막고 면역력을 높입니다. 3. 눈 건강보. 루테인과 비타민 A가 시력을 보호하고 눈의 피로를 줄여줍니다. 4. 혈관 건강. 혈중 콜레스테롤을 낮추고 혈액순환을 개선해 심혈관 질환 예방에 기여합니다. 5. 여성 호르몬 균형. 식물성 에스트로겐이 갱년기 증상 완화에 도움을 줄 수 있습니다. 유익하셨다면 구독과 좋아요 부탁드릴게요.